నమస్తే అండి, నా పేరు డాక్టర్ దీప్తి. నేను పీడియాట్రిషియన్ ఫ్రమ్ సంఖ్య హాస్పిటల్స్. ఈరోజు మనం చిన్నపిల్లల్లో ఫీవర్ విత్ కాఫ్ గురించి తెలుసుకుందాం. కాఫ్ అన్నది మన శరీరం యొక్క డిఫెన్స్ మెకానిజం. మన శరీరంలోని నోస్ నుంచి లంగ్స్ వరకు మన ఊపిరితిత్తులు శ్వాస కోసం అన్నది ఉంటుందండి. సో నోస్ తర్వాత గొంతు తర్వాత చిన్న చిన్న ట్యూబ్స్ లాగా ఊపిరితిత్తుల వరకు వెళ్తాయి. సో వీటిలోకి ఏదైనా ఫారిన్ పదార్థం అంటే స్మోక్ కానీ, డస్ట్ కానీ, లేదంటే ఏదన్నా వాటర్ కానీ, లేదంటే మిల్క్ కానీ చిన్నపిల్లల్లో తాగేటప్పుడు పొలబారుతారు ఒక్కొక్కసారి. సో అలాంటివి ఏమైనా వెళ్ళినప్పుడు మన బాడీ ఆ ట్యూబ్స్ అన్నవి ఇరిటేట్ అయ్యి అవి బయటకు పంపించడానికి ఆ పదార్థాలను బయటకు పంపించడానికి ట్రై చేస్తాయి. సో ఆ ప్రక్రియే కాఫ్గా ఉంటుందన్నమాట. సో దీనికి మోస్ట్ కామన్గా కాజెస్ ఏంటంటే వైరల్ కాఫేనండి. సో ఈ వైరల్ కాఫ్ ఎలా ఉంటుంది అంటే చిన్నపిల్లలు ఫస్ట్ ఒక 1-2 days ఫీవర్ ఉంటుంది. ఆ ఫీవర్ కూడా ఎక్కువగా ఉండదు, దాంతోపాటే కాఫ్ స్టార్ట్ అవుతుంది. ఫీవర్ ఒక 1-2 daysలో తగ్గిపోతుంది. తర్వాత కాఫ్ మాత్రం 1-2 weeks వరకు ఉంటుందన్నమాట. ఈ డ్యూరేషన్లో ఏమవుతుందంటే చిన్నపిల్లలు యాక్టివ్గానే ఉంటారు. ఫీవర్ ఉన్నప్పుడు కొంచెం డల్గా ఉంటారు, తర్వాత మళ్ళీ వాళ్ళ యాక్టివిటీ వాళ్ళు చేసుకుంటారు. అదే కొన్ని సీరియస్ కండిషన్స్, ఈ వైరల్ ఇన్ఫెక్షన్స్ కాకుండా బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ వల్ల కాఫ్ వచ్చింది అంటే ఫీవర్ చాలా సివియర్గా వస్తుంది. సో పిల్లలు కూడా చాలా సిక్గా ఉంటారు. వాళ్ళు ఆడుకోరు, తినరు, తాగరు. అట్ ద సేమ్ టైం కంటిన్యూస్గా ఫీవర్ వస్తూనే ఉంటుంది. 3 days కంటే ఎక్కువగా ఉంటుంది. కాఫ్ కూడా వస్తుంది. కాఫ్ వచ్చినప్పుడు సో వాళ్ళకి శ్వాస తీసుకోవడానికి కూడా ఇబ్బందిగా ఉంటుంది. శ్వాస ఎక్కువసార్లు తీసుకుంటారు. ఒక్కొక్కసారి నీలంగా కూడా మారే అవకాశాలు ఉంటాయన్నమాట. ఇవి టీబీ, నిమోనియా ఇట్లాంటి కండిషన్స్లో ఉంటాయి. సో ఈ ఇన్ఫెక్షన్సే కాకుండా ఎలర్జీ, ఆస్తమా ఇట్లాంటి కండిషన్స్లో కూడా జ్వరము, కాఫ్ వస్తుంది. కానీ ఈ కండిషన్స్లో కాఫే ఎక్కువగా ఉంటుంది ఫీవర్ కన్నా. సో అవి ఏదైనా స్మోక్ కానీ, డస్ట్ కానీ అలా ఎక్స్పోజ్ అయినప్పుడు వాళ్ళకి ఈ ఫీవరు, కాఫ్ వస్తుందన్నమాట. సో ఈ ఫీవర్, కాఫ్ వచ్చినప్పుడు పిల్లల్ని డాక్టర్ దగ్గరికి ఎప్పుడు తీసుకొని వెళ్ళాలి? సో ఇవి చాలా వరకు వైరల్ కాఫ్స్ ఉంటాయి కాబట్టి ఫీవర్ తగ్గిన తర్వాత కొన్ని రోజులకి కాఫ్ కూడా తగ్గిపోతుంది. సో వరీ అవ్వక్కర్లేదు. కానీ ఎప్పుడైతే పిల్లలు ఫీవర్ తగ్గట్లేదు, కంటిన్యూస్గా హై ఫీవర్ వస్తుంది, ద సేమ్ టైం కాఫ్ వచ్చినప్పుడు కూడా వాళ్ళు చాలా పడుకోవట్లేదు, తినట్లేదు, వాళ్ళ రోజువారీ యాక్టివిటీస్ కూడా ఇబ్బంది పడుతున్నారు అవి చేయడానికి కూడా, తర్వాత ఎక్కువగా శ్వాస తీసుకుంటున్నారు, ఇబ్బంది పడుతున్నారు, తర్వాత ఎక్కువసార్లు శ్వాస తీసుకుంటున్నారు, నీలంగా మారుతున్నారు, ఇట్లాంటి పరిస్థితుల్లో వెంటనే డాక్టర్ దగ్గరికి తీసుకెళ్లాల్సి ఉంటుంది. తర్వాత ఫీవర్, కాఫ్ వచ్చినప్పుడు మనం ఇంట్లో ఏం చేయగలం? ఫీవర్ వచ్చినప్పుడు పిల్లలకి టెంపరేచర్ తగ్గించడానికి పారాసిటమాల్ మందు ఇవ్వాల్సి ఉంటుంది. అట్ ద సేమ్ టైం లూజ్ ఫిట్టింగ్ క్లోత్స్, కాటన్ క్లోత్స్ అలాంటివి వేయాలి. రూమ్ టెంపరేచర్ కూడా కరెక్ట్గా మెయింటైన్ చేయాల్సి ఉంటుంది. ఒకవేళ కాఫ్ వస్తుంది అంటే వాళ్ళకి వేడి నీళ్ళు తాగిపించడము, కొంచెం స్టీమ్ ఇవ్వడము, తర్వాత ముక్కు దిబ్బడం ఉంది అంటే ముక్కులో డ్రాప్స్ వేయడము, కోల్డ్ పదార్థాలు అస్సలు ఇవ్వకూడదు. సో ఇట్లాంటి జాగ్రత్తలు తీసుకోవచ్చండి. కానీ ఇంకా వీటి కూడా తగ్గట్లేదు అంటే వెంటనే డాక్టర్ దగ్గరికి తీసుకురావాల్సి ఉంటుంది. ఇంకేమైనా డౌట్స్ ఉంటే ఈ పైన ఇచ్చే నెంబర్కి కాల్ చేయండి.